나 이제 모여? 잘 지냈냐? 집 나오니 좋냐? 나 안 보니 좋냐? 내 손 놓으니 좋냐? 꿈에서 반가웠다. 어젯밤에. 나 늦었는데. 갈게. 너도 얼른 가. 늦으면. 응. 똑바로 안 해? 똑바로 하면 후회할 텐데. 네. 그대는 나란 사람 모르죠. 그대는 아무것도 모르죠. 누군가 사랑을 하면 내 맘 알겠죠. 처음으로는 다른 누군가. 지켜주고 싶은 그런 마음. 그대는 모르겠죠. 킬램 씨는 몇 살 때부터 그렇게 예뻤나? 작년부터? 다음 주 주말에 만납시다 우리. 병원 말고 다른 데서. 치료받으러 안 올 거예요? 건강하게 돌아올 테니까. 영화 봅시다. 나랑. 빨리. 시간 없어요. 싫어요. 좋아요. 좋아요. 약속한 겁니다. 고맙습니다. 고마워요. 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 내 맘을 흔들죠 운명이란 걸 나는 느꼈죠